여행의 마무리다. 끝났네 이제. 완전 끝났어. 출발. 갑시다. 자기가 카톡은 보냈나? 그래? 네. 잘 놀다 가네. 큰일 날 뻔했어. 여기 경찰분들이 많다 그러더라고 어제. 나 여기 와서 약 한 번도 안 먹었다. 그래? 그래도 잘 잤네 형. 갑시다. 올라갑시다. 이제 언제 또 이런 경치 보겠슈. 끝이다. 경치가 진짜 좋았네. 이제 이거까지 딱 찍으면 이제 마무리인 거지. 이제 마지막. 그래서 내가 못 잔다고 한 거야. 찍어야 되니까. 이런 거 언제 또 찍어보겠슈. 올라가는 길은 또 다를 텐데. 그렇지. 좋아 좋아. 뭐야 또 비트박스 보는 거야? 야, 진짜 편의점은 없다. 없어. 오다가 본 게 딱 하나 봤어. 세븐일레븐. 고마고마. 와, 오지게 더워, 씨. 덥지. 차가 익을 만큼 익었을 텐데. 여기도 지구재구구나. 야생동물. 너 출연주야. 어우, 바다. 야, 진짜 야, 앞에. 뷰. 아, 야, 여기 펜션 엄청났겠다. 그러니까 여기 좋다. 아, 이거 해안도로 막. 그런가 본데. 야, 경치 좋은데. 짱인데. 뷰가 좋았어 방금. 근데 우리도 뭐 뷰 좋았는데. 형. 확실히 평일이라 그런지 트럭만 보인다. 차가 없어. 여기 야생동물이 그렇게 많은가 봐. 내가 그렇게 나오나? 나 전국 단위로 있어. 지금도 다니고 있잖아. 전국 단위로 다니고 있어 난. 없는 데가 없어요. 오. 펜션은 뭐 해상 훈련장.
로드 같은 경우는 그래도 좀 5살 막 이쁘게 큰데 이거? 그래도 좀 위험하지. 위험하지. 많이 위험해서. 야생동물 중 이번엔 좀 야생동물이 좀 착해 보인다. 그러게. 그전 건 고라니 아니었어? 멧돼지였어? 고라니. 고라니, 멧돼지 뭐 이런 거였나? 도착은 2시 예상합니다. 2시간? 2시? 오후 2시? 여기가 기지포 해수욕장. 하고 가면 기지포 해수욕장. 여기가. 여기도 애견 카페네 여기는. 꿈꾸는 다락방. 꿈꾸는 다락방. 자연스럽게 홍보하고요. 여기 좀 경치가 좀 좋을까? 어제만큼? 여기 좋은데. 좋긴 좋다. 여기는 삼봉해수욕장. 삼봉. 봉아리가 3개. 봉우리가 3개라서 삼봉. 아 그래? 그래서 삼봉인 거야? 그렇지 않을까? 그렇지 않을까? 모르겠어. 보통 삼봉 쓰면 그렇던데. 그렇지. 봉 3개. 봉 3개? 좀 어감이 이상하다. 봉우리가 3개. 오봉은 좀 다르고. 응. 5번. 매번 다녔던 길인데. 열로 많이 다닌 거야? 또 그때하고 좀 다르지 않아? 많이 이렇게 들어선 게 많으니까? 달라. 그때라면 1년만 지나도 뭐 생기고 뭐 이러니까. 이어. 낙지 한 마리 팔고 낙지가 들어가는 갈치조리. 여기는 갯벌인가 이쪽은? 해수욕장이니까 그거 아닐 텐데. 다 이쪽 성공 다 뻘이니까. 고양이. 너 키우는 것도 힘들어요. 라벤더가 여기네 자기야. 그러네. 라벤더 어제 우리 왜 알아봤던 데 있잖아. 보려고 했던. 알아본데 저기는 밥도둑이래. 밥도둑. 소문난 밥도둑이래. 좀 잡아와야지. 근데 장사를 안 하는 것 같아. 코로나 약한가? 백사장 항. 좋네요. 여기서 이제 좌측으로 가면 시유가 있다. 시유를 좌측으로 가면 카트 타는 데가 있고 그리고 수산물 시장이 있어. 그래서 여기서 우리는 우측으로 가는 거고 우측 가서 바로 좌회전. 좀 이따가 좌회전을 할 거야. 그러면은 내가 왜 어제 오면서 그랬잖아. 원래 여기서는 오른쪽으로 우회전했었는데 이번에는 직진을 안 해? 직진은 가본 적 없는 데라고 했던 데잖아. 그쪽인 거야? 근데 길 안내 잘했어. 스마트 하더라고. 괜히 스마트폰이 아니야. 일로 왔으면 아마 차 엄청 막혔을 것 같아. 여기서 직진한 게 처음이란 거였고. 그치. 이거 본 거 같은데? 지나왔던 데 아닌가? 맞아. 이렇게 지나갔으니까. 그치. 날자 세태안이여 더 잘 사는 내일로. 붕장어 짜그리. 어디 있어? 바다낚시 체험. 덤프트럭가. 아하.
이런 거 싹 한번 이렇게 딱 찍어서 그거 해줘. 이거 한번 이렇게 해주는 거지. 야, 장충동 왕국발 여기도 있네. 덤프 트럭이 뷰로 가렸어. 좋아 좋아. 아, 방금 차에 뭐가 튀었어. 튀었다고? 돌멩인가? 모르겠어. 마음 아픈데? 가슴 찢어지는 소린데 그거. 아, 이쁘다. 야, 좋아. 얼마나 좋아. 드르니항. 뭘 자꾸 들리는 건지 모르겠어. 나도 잘 모르겠어. 무슨 의미일까? 여기 편의점 이쪽 입구에 하나 있었네. 있긴 있네. 이런. 잠깐만. 이마트 쪽. 아, 이게 맞지? 맞아. 여기 맞아. 지날 때 이렇게 갔어 우리. 공사 때문에 얘가 저쪽으로도 갈 수 있거든. 여기도 괜찮다. 다리 위에서 찍는 풍경 좋아요. 배도 있고 저기 위에 주안에 저런 거 한 번씩 타보는 것도 좋은데. 어선 같은 거. 여기를 바다로 가야 되나? 바다 아닐까? 저기? 바다랑 이제 좀 바다가 저기까지 들어가는 건지 아니면 그냥 뭐라 그래야지 약간 저게 강인데 이렇게 만나는 건지 그래도 모르겠네. 들어가지 않을까? 그런가? 내가 볼 땐 딱 그 만나는 그 부분 아닌가? 그러면은 싸잖아? 그쪽도 우리. 분명해. 좋아. 살컹살컹. 공사 엄청 때리네. 그러니까 공사를 엄청 크게 하네 여기. 뭐 만들라고? 뭐 로터리 같이 이런 식으로 만들려는 거 아니야? 딱 모양이 로터리 같은데 약간 느낌이. 가운데다 뭘 하려고 그래? 확장 아니고 모르겠다. 뭐 하고 싶어? 이야. 2년 뒤에 다시 보면 또 그때 또 바뀌지. 그때 확인하자. 1년 2년 뒤에는 또 바뀌니까 이게 뭘 하려고 하는지는 알 수가 없어. 두 명의 버스. 로컬 푸드. 대국지. 정말 익숙한 맛이었어. 대국지. 맛없진 않은데 진짜 익숙한 맛. 근데 그런 거 있잖아. 굳이 개국지를 먹기 위해서 태안을 찾아올 필요는 없을 것 같아. 응, 한번 먹어보니까 맛없진 않았는데 좋았어. 너무 익숙한 진짜. 여기도 좋네. 이렇게 아래에서 보니까 좀 괜찮더라고. 땅이 푹 꺼져 있으니까. 난 섬 있는 줄 알았어. 안전띠는 생명의 띠래. 꼭 차야지. 나문희 선생님이 생각나죠. 거침없이 할기. 아마 내 예상이 맞다면 이제부터 더 많이 생각이 날 거야. 아, 여기 아니고 저거 맞는 거 같은데.
여기 양념채소 연구소. 저 대체 무슨 연구를 할까? 그래 여기서 원래 우리 모임을 딱 해줘야 남은이 선생님이 많이 생각날 거야 이제. 여기 어제 쓱 지나가면서 마취야. 여기요. 시작. 호박 고구마. 호박 고구마. 어제 저기서 우리가 직진으로 온 거야. 그렇지. 저쪽에서 이렇게 왔어. 들어올 때. 여기가 나오면 여기가 나오는구나. 이렇게 하고 있는데. 가는 길이 달라서 좋아. 저기는 저렇게 되게 오랫동안 있었는데 장사가 계속 되니까 저렇게 하겠지? 그렇지. 몇 년째? 그래도 딴 데보다 좀 싸고 그러니까 그런 거 아닐까? 질도 좋고. 맛없고 그러면 안 사잖아 사람들이. 맛있어야지. 뭔가 뭐 양을 더 준다던가 같은 가격이고. 그냥 이게 어울려서 그런 거일 수도 있어. 그럴 수도 있긴 하겠지만. 효리농산이야? 자기 출면 자, 효리농산이래. 린다농산, 린다농산. 고속도로를 타는 순간 이제 끝이다라는 생각이 들긴 하다. 그치, 완전 끝인 거지. 타기 시작하면. 아, 바뀌지 마. 그건 와이프 있어. 이거를 개국지. 개국지. 수영 무조건 저렇게 여기서 제일 많이 본 거 개국지하고 이렇게 하고 칼국수. 호박고구마. 호박고구마. 제일 많이 봤어. 아빠 네. 군대 가면 있잖아. 네. 1년 할 때 어떻게 막 얼굴에 뭐 바르고 하잖아. 하죠. 그렇게 해야 돼 무조건? 계속 그렇게 하고 있진 않고 어떤 훈련 갈 때만 그거를 해. 유자 크림이라고 그치. 얼굴에 이렇게 바르면 시꺼먼 걸 바르지. 피부 되게 안 좋아지고 막 그래. 아이가 그걸 할 거야. 아주 옆에 안. 삼촌 아, 삼촌 지금 몇 살이죠? 31. 31 빼기 8이 뭐야? 600m 앞에 야속 단속 구간입니다. 시속 80km 이하로 주의하십시오. 수환이 그렇게 동안이었어? 20 23? 오, 잘했어. 맞아. 주한이 글로 써서 하는 거랑 괜찮은 거. 암산하는 거랑은 좀 다를걸? 이게 있다. 차이가 있어. 암산시켜야지. 그거 판을 좀 숙여야 돼. 암산을 좀. 자, 서산시입니다. 자, 이제 서산 들어가네. 서산시 부성면. 옆에 여기도 좋아, 지금 병치. 바닥에 그 뭐야? 그러니까. 이상한 게 또 있어. 우리가 이거 할 거야. 그래도 뭔가 이쁘다. 저렇게 이어져 있고 하니까 또. 자, 여기는 서산시. 좀만 가면 홍성이구만? 홍성 아이씨. 300m 사선 아, 부석사가 여기 있는 거구나. 여기서 직진을 하면은 8분이 감소하고 응. 10km가 증가해. 그러면 8분 감소한 데로 가자. 감사한다가 최고지. 세기를 이렇게 축해보자고 내비가 알려주는 데보다. 새로운 길이야. 타모리마트. 홍성이 28km.
갈산이 17km. 어이씨, 여기 뭐야 이거? 머리다 머리. 여기까지 들어와 있네. 여기도 괜찮다. 딱 진짜 문 열. 우와, 우측 뭐야 이거? 길 잘 닦아놨다. 아, 이게 서산의 그 버드랜드래. 그래가지고 들어가네. 저기가 랜드 그건가 봐. 그러니까 이쪽에 어쩐지 길이 좀 이쁘게 잘 닦여 있더라. 세화의 공간. 자연과 인간이 함께하는 서산 버드 랜드. 이런 버스도 처음 오랜만에 보는데 지금 저 한 90년대 뭐 이럴 때 굴러다니던 그런 버스 같아. 페인트도 그렇고 저렇게 칠해놓으니까. 와. 그냥 뭔가 왼쪽에 논 위에 그냥 섬이 하나 있는 것 같아. 그러니까 나 기분이. 여기도 그래. 여기도 경치 좋아지고 계속. 와, 콩나물 해장국이 3,900원이야. 3,900원? 요즘에 그런 데 흔치 않은데. 진짜 예쁘다. 그러니까 길 되게 잘 닦아놔갖고. 아, 이래서 해안도로 자꾸 타라고 그걸 얘기를 했었던 거구나. 뭐야 이거 확 튀었네 갑자기. 근데 왜 바다 위치가 바뀐 것 같냐? 그러니까 분명히 나 왼쪽에 있어야 정상인 것 같은데 왜 오른쪽에 있지? 계속 바다가? 모르겠어. 와, 확 튀었다 진짜 여기. 뭔가 되게 시원한데 느낌이? 확 튀어가. 여유도 있고 하는데 그냥 천천히 가볼까나? 기차 보내고 뒤에 뭐 차 따라오고 있어? 제가 바짝 따라오고 배불려다가 이야. 저기서 뭐 캐신다 어르신. 이게 약간 벌교 쪽이면은 약간 그런 느낌일 텐데 꼬막 깨는 분들 막 이런 느낌인데 꼬막은 근데 이렇게 밀고 가는 거 있잖아 그거. 그래 썰매처럼 썰매 타고 다니는 거. 단다리로 그냥 보면서 그러면 뭐 거기서 이제 건진 다음에 헹구고 집어넣고 그러니까. 자기야 다음에 어떻게 벌교 꼬막 체험 한번 갈까? 우리를 어디까지 보내려는 거야? 벌교 그거 가면은 꼬박 편한 거 처음은 괜찮대. 더럽게 힘들다 근데 20분 30분 지나가면 그때부터 이제 아, 내 체력이 이거밖에 안 되나 이 생각 든다더라. 우측으로 관할로가 있어. 여기가? 뷰가 워낙 이뻐갖고 저기. 뷰가 I love it. 40배 저기도 여기는 좀 아쉽다. 살짝 사진기 안에 카메라 갖고 왔으면 찍을 거 많았겠는데. 어리굴젓. 아빠 노래 여기 나왔어. 생선 먹을 때 가시 발라 먹는 게 왜 여기야? 시댁 나왔어 시댁. 가시 발라 먹어가 무슨 여기야? 생선 먹을 때 너 가시 안 발라 먹어? 아니 저기서 시댁. 그래 수박 먹을 때 씨 발라 먹잖아. 나 그 시댁 여긴 줄 알았어. 자. 근데 여태 들었던 노래들 중에 몇 개가 섞여 있긴 했는데 그런 것도. 주한이가 눈치를 못 챘구나. 랩이라 좀 빨라서.
주원아 잘 들어봐. 다시 발라 먹어. 씨 발라 먹어. 내 사랑 먹어. 이건 안 먹고 I love it, I love it, I love it. 잔망잔망하네 형. 내가 달아줄게. 잔망잔망. I love it, I love it. 나가라. 어서시구 옹해야. 잠시 후 정보 수집 구간 야 진짜 씨발라 먹어. 확 튀어갖고 미쳤다 미쳤어. 섬이다. 무인도다 무인도. 무인도야 저기? 무인도다. 무인도다. 그치 사람 없는 무인도. 중국 와야 돼. I love it, I love it, oh yeah, I love it, I love it. 우후. I love it, I love it. 어서시구 옹해야. 좋아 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 좋아. 진짜. 참 좋아 아주 좋아. 좋아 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 좋아. 여기서 차 대는 사람들은 낚시하러 왔겠지? 그러지 않을까? 그치? 여기 밑에까지는 안 보여갖고 모르겠는데. 근데 어. 그거는 이 노래도 좋더라. 오늘 아니야. 넌 아니구나. 홍등이구나. 뭔가 되게 시원해. 가다가 힘들면 저런 상태에서 좀 자. 괜찮아. 회사에서 전화 안 오는 것만으로도 힐링이 되고 있어. 계속 안 하는 것만 해도 어디야? 이제 연차인 거 이제 알려줬으니까. 저건 뭐야? 함께한 천년, 함께할 천년. 함께한 천년, 함께할 천년, 합이 2000년. 2000년이지요? 승마장이 있네 여기. 와 여기도 확 튀어있네. 왼쪽도. 여기 육해공이다. 육해공이면 닭 잡아주나? 공이니까. 홍성에 진입을 했으니 이번에는 홍성이 한우 유명하잖아. 그건 횡성 아니야? 횡성하고 홍성 둘 다. 아 그래? 홍성도야? 홍성도 유명하잖아. 난 횡성이 더 유명한 줄 알았지. 횡성이 더 유명하지. 횡성이 더 유명한데. 그랬구나. 홍성도 한우가 유명하지. 그래서 소가 많네. 지금 이거 보니까 소가 많네. 소가 많아. 홍성 한우. 마늘? 마늘도 유명한가? 서산 서쪽 아, 그러니까. 그쪽 마늘. 서산이 더 유명한 걸로 알고 마늘은. 서산. 깜짝이야 씨. 나 저기 문 연 줄 알았다 지금. 갑자기? 중에 문이 열죠? 안녕히 계신다 애비.
부대찌 하는 데래. 이명남 씨. 꼭 기억하십시오. 이명남입니다. 건빵 한 포대. 건빵 한 포대를 먹으면 입이 그냥 아주 말라가고 수분이 없을 것 같은데. 그렇지. 한 봉다리만 먹어도 입이 바짝 말라. 예전에 누구랑 그런 얘기를 한 적이 있었는데 뭐? 건빵 5개 한 번에 먹기 그거 아니, 씹어서? 한 번에 이제 교통사고 다발 먹기랑 어. 짜장면 비벼놓고 한 그릇 먹기 누가 더 음. 빨리 먹나. 내가 짜장면인데 짜장면이 더 빠를걸? 내가 짜장면인데 내가 그랬어. 당연히 짜장면이 있는 거냐? 건빵은 목마르잖아. 그러니까 건빵 5개. 짜장면은 한 입감이잖아. 아 그렇지 짜장면. 건빵은 입에 이 침을. 자 이제 팔이 좀 이제 괜찮아졌으니까 다시. 딴딴딴딴 시작해. 조금씩 뜨겁게 우스워하지마. 앞에 태양이 절대 멈추지마. 와 높아. 마리아 아베 마리아. 너무 높아. 와. 지금 쉼터가 있습니다. 쉼터에서 잠깐만 빼는 거. 절대 멈추지마. 지금 쉼터가 있습니다. 냉담도까지 가자. 그냥 쭉 가게? 다이렉트 들어오자. 아빠, 네. 엄마 차. 알아. 엄마 주무시도. 이 우측으로 있는 산이 철마산이야. 철마산. 설마산? 뭘로 유명한가 봐? 아니 그냥 내비가 그렇게 알려줘. 아 그래? 아는 척한 거야. 아는 척했구나. 좋았어. 센스 있네. 역시 스마트폰 너무 똑똑해. 시속 60km으로 주행하십시오. 잠시 후 110km 박스형 단속구간입니다. 이 노래 진짜 인기 많았는데 그때 영화 나왔을 때. 여자들 많이 따라 불렀잖아. 남자들도 좋아했는데 이 노래는. 영화 보고 나 오다가 근데 이 영화를 안 봤어. 아 그래요? 어떤 느낌인지는 알겠는데 영화가 약간 좀 내겐 너무 가벼운 그녀 막 그런 느낌? 약간 그랬었지. 그지? 그런 뉘앙스죠. 그런 분위기. 소코도모. 소코도모. 일본인이야? 소코도모 이러니까 일본애 같아. 이게 모르겠어. 그냥 되게 5개국어가 해. 아 그래? 약간 일본어 같아갖고. 이거 일본말 한 거야. 소코가 도모도 일본말이잖아. 도모는 꼬맹이. 어. 아이. 소코를 모르겠다. 소코. 아, 그거 알 것 같은데, 소코. 소코가 남자 아니냐? 검색을 해볼까? 네.
예, 알겠습니다. 소코가 아 맞다 나 데이터를 안 켜고 있었구나. 소코 일본어. 나와? 소코도모 쳐봐 그냥. 그러면 아마 나올 거야. 소코도모? 어. 그럼 얘가 나오는 거 아니야? 얘가 나오는데 이 이름 뜻에 대해서 나올 거야. 아마. 소코도모 뜻 뭐 이런 거 쳐봐. 그럼 나올 거야. 8km 아 국적이 일본이네. 아 그래? 소코도모가 일본이래. 양 뭔데 이름이 원래? 양승호. 양승호. 600m 아 그래서 소코도모구나. 소코가 뭐야? 모르겠어. 소코가 뭐 적이라는 뜻으로 쓴다는데 일본어에서는 약간 적이 뭐 이런. 저기? 검색을 하니까 그렇게 나와가지고 한번 찾아는 볼겠죠. 아니다. 나 잘못 봤네. 쭉 읽어봐야겠습니다. 800m 앞에 구간대에서 시작 지점입니다. 시속 110km 이내로 주행하십시오. 600m 앞에 저기 맞대? 저기가 맞대? 저기 꼬마야? 뭐 그런가 봐. 근데 이름 아닐까? 그것도 자기 뭐 그런 건가? 모르겠다. 무슨 뜻이라고 내가 들었었는데. 그러니까 이자카야 소코라는 그 가게 있잖아. 거기에 소코라는 뜻이 그런 뜻이래. 저기 뭐 이런 뜻이래. 저기. 소코도모 저기 아이. 도모 꼬마 맞나? 꼬마 꼬맹이? 애기? 뭐 저기 꼬마? 그럼 그런 뜻인가? 저기 꼬마 뭐 이런. 못해. 야 저거 없어지지도 않아. 그래? 와. 한참 됐어 저것도? 이거 진짜 오래됐어. 근데 건물이 딱 봐도 오래되고 있긴 한다. 여기 뭐 뷰가 보이기 시작하네 여기도. 물론 뭐 공사하고 그러는데. 저기 꼬마 무슨 뜻일까? 이제 횡담도 호랑나비 하면은 김호. 왼쪽이 횡담도. 저 여기 있는 게 있지. 이게 내 기억으로는 지금 바닥이 다 바다잖아. 여기가 내 기억으로는 그랬던 것 같은데. 횡담도. 내 기억이야. 뭐 확실치가 않아. 확실치 않으면 어때? 여기가 횡담도 뭐 확실한데. 근데 모다 아울렛은 왜 나는 이렇게 그거 하지? 생소하지? 난 요다인 줄 알았어 처음에. 요다 아울렛이 요다? 여기 자세히 읽어보니까 뭐다더라고. 횡담도 들어갑시다. 휴게소로. 여기 뭐 공사하나 보네. 그래도 여기? 뭐 하는 거 아니야? 아니야. 여기는 맨날 이래. 맨날 옛날에도 이런 거? 그랬고 10년 전에도 이랬어. 나 들을 때는 이랬던 적 기억이 없었던 것 같아갖고. 호랑나비. 난 김은국 아저씨밖에 기억이 안 나. 그래서 주유소는 직진. 이제 차가 이제 배고프대? 아울렛이 생긴 거구나. 생긴 거야 이게? 난 이거 못 본 것 같은데 나도. 도착했습니다. 휴게소 횡담도. 여긴 뭐가 그렇게 유명한가요? 모르겠습니다. 횡담도가 유명한 거는 경치가 끝내줘요. 아니 뭐 그런 건 아닌데. 단팥빵 에그맨 에그몬이구나. 도착. 횡담도. 음료수 먹고 싶다고?
가는 길에 뭐 이제서 들 데가 없잖아. 횡담도 말고는. 여기는 아니 집 밖에 배가 고프지 않아서. 그래? 그럼 뭐 먹을까요? 배고프냐? 아니 배가 고프? 약간 좀 허하달까 그냥? 배고픈 건 아닌데 허한 느낌? 희한하네. 아니 갈 때는 거기서 먹고는 연락에 먹어놓고 먹고 날 때는 배불러. 마시멜 국방입니다. 만두 세 가지 맛이 있어요. 아, 저 하나 먹고 와. 안 먹어? 쇼핑몰은 있지. 그래 맞아. 버튼 느낌 난다. 스트레치 있는데? 주한이 뭐 스트레치 먹을까요? 스트레치 먹을까? 아, 소개경. 역시 휴게소 하면 요거지. 딱 먹어? 응. 주한이는 뭐 먹고 싶은 거 있어? 어묵 먹을래? 주한이 어묵? 매운 거야? 이거는 주한이는 맵지. 이거 먹어야지 주한이는. 그건 싫어? 거 먹든가. 너 먹을 거는 다 너. 저 그러면 소떡소떡 하나요. 예. 예, 잠시만요. 여기 있습니다. 소떡소떡이요. 하셔요? 예. 누르세요. 여기 누르면 되는 거예요? 아, 여기 있구나. 됐죠? 네. 네, 감사합니다. 여기 봐. 우와. 와, 저거 엄청 커. 우와. 왠지 가까이 가면 침 뱉을 것 같아. 와. 엄청 크다. 휴게소에서 저 엘크를 볼 줄이야. 뭐? 왠지 가까이 가면 침 뱉을 것 같아. 그렇죠. 느낌이 안 좋아. 갑시다. 와, 엄청 크다. 차에 탑승. 맛있네 이제. 홍보해줘 이제. 동빵. 똥빵인 거네. 영어 D가 하나 빠졌어 앞에. 아우 목맹이다. 전도까지 전해졌어 진짜. 독고다이다. 또 씹었어. 써요. 은근히 근데 목이 엄청 메이네 이거. 스무디랑 잘 맞긴 잘 맞네. 아 모양이 이렇게 생겼구나. 진짜 똑같이 생겼네. 근데 여기 돌릴 때는 이거 먹으려고. 그래.
휴게소를 잘 안 들리는데 주아이 때문에라도 들려야 되는데. 솔직히 또 이제 배가 꺼질 시간이니까 좋다. 이게 서해대교? 좋아요. 이 노래 따라 부르면 큰일 나. 다 띠띠띠 소리 나. 넘겨야 되겠다. 아 마이트라 이게 걔랑 한 거 아니었나 이렇게? 아오키. 맞아. 맞나? 오케이. 오케이? 맞아. 잘 만들었어 이 노래. 아 근데 잘 맞는다 이거랑 빵이랑 스무디하고. 차가 뻗었나? 뻗을 때 괜찮네. 엄마, 스승의 날이 어떤 날이야? 스승의 날은 주한이한테 가르침을 내려주시는 선생님들께 감사의 마음을 표하는 날이야. 주하나, 어린이날은 어떤 날이야? 어? 어린이날. 김주한 어린이날은 어떤 날이야? 그러니까 심지어 얼어붙어 뻗은 걸 미지근한 맥콜이 살려줬어. 여기 맥콜이 한 건 했네. 역시 맥콜이 짱이에요. 요즘 이거 맥콜 되게 파는 데로 안 파는 데로 계속 안 파니까 이런 게 그렇지. 찾기가 힘들어. 이 노래는 스물로 싸구니네. 세라토 SOE 홈쇼핑 0070 생각대로 T 가스라이트 대성 보일러와 함께합니다.
뭔가 되게 아쉽다. 충청도 떠났다는 2km 대형대로는 분기점이 있습니다. 아 근데 확실히 안 되네. 이거 똥방울 먹고 커피를 마시니까 텁텁함이 안 날라가. 아 그래? 어, 청주에 무조건 있어. 뭐가 뭐 청량하다라는 그 느낌이 없어. 안개가 뭔가 많으시고 막 이런 게 없어. 안전운행하세요. 1km 앞 스무디 하고 잘 맞네. 음성 방면 오른쪽 도로입니다. 이어서 음성 방면 그냥 오른쪽 솔직한 도로입니다. 평으로는 스무디가 다 있다라고 생각을 해. 음성 먹면으로 가서 가서 우측길로 빠지라고. 우측길로? 500m 분기점에서 시흥 음성 방면 오른쪽 도로입니다. 갑자기? 이어서 음성 방면 오른쪽 도로입니다. 그래서 여기서 자동차 사고 다발 구간입니다. 여기서 이제 버크라는 거잖아. 분기점에서 오른쪽 도로입니다. 이어서 음성 방면 오른쪽 도로입니다. 이탈하였습니다. 음성 방면 오른쪽 도로입니다. 오른쪽 차로를 주의하세요. 왜 자꾸 음성으로 가라 그럴까? 교통 변화를 감지 중입니다. 기존 잘못 들어왔구나. 경로로 계속입니다. 저쪽으로 갔어야 돼. 저쪽이 맞았네. 아, 저기였어. 어떻게? 맞다. 옥수수 있고 초콜릿 있고 그래. 하나는 추크림이었나? 근데 확실한 거는 옥수수가 맛있는 것 같아. 1km 110km 박스형 단속 구간입니다. 1km 앞에 계속 단속 구간입니다. 시속 60km. 아까 시력 걸리는 게 맛있었어. 빨리 저기에다가 600m 앞에 계속 단속 구간입니다. 시속 60km로 주행하십시오. 단속 구간입니다. 잠시 후 110km 박스형 단속 구간입니다. 1km 110km 과속 단속 구간입니다. 좋아. 바람 톨게이트. 600m 앞에 이 옆에가 화성이잖아 지금. 시속 60km로 주행하십시오. 과속 단속 구간입니다. DOC? 잠시 후 110km DOC 과속 블루. 단속 구간입니다. 세상에 왜 내가 부정지 산다니까 어떤 사람들이 저 녀석
풍경인데 그렇지. 우리가 맨날 보고 가까이 있던 바라는 이 풍경은 그렇게 느낌이 들까? 그러게. 미안해. 근데 이 차 노래 잘 틀어주네. 약간 이제 진짜 끝물이라는 느낌의 노래가 나오고 있어. 이제 점점 가까워지니까 이제 DJ DOC 블루스가 나오네. 가사가 나만 나와 쌓인 스트레스 또다시 막 질렸어. 오늘은 자기 전에 꼭 알지 형? 복용하고 막 먹어야지. 응, 먹고 자. 3일 동안 약한 번도 안 먹었어. 그러니까 다행이야. 근데 너무 약에 의존하는 것도 좋지는 않으니까 사실 털어내는 거가 제일 좋긴 하지 본인 스스로. 와 여기 뭐 연못도 있어. 뭐야 이거? 뭔데 연못이 있는 거야? 골프장? 그럴까? 방금 요 집 앞에 연못이 있었는데. 파란 들어가기 싫다. 속임료 46,600원이 정상 기울되었습니다. 세웅지마. 아는 길을 와버렸어. 여기서 이제